빨리 해봐. 이거 동영상이야, 동영상. 크게 해봐. 카메라 의식하지 말고. 주웠으면서 들어왔을까요? 교수님 안할 수 없어. 아빠도 알아. 그래. 2015년에도 건강하고 우리 다음에 또 만나자. 와, 좋아요. 대표로 끝. 대표. 아니야, 저기. 부여학과 현철이 한번 해야지. 아니, 똑같아요. 그만해요. 내년에 저기 장가 가는 거야? 몽달 귀신 되는 거야? 해주지도 않고 이런 소리 한다니까요. 25년에 2년을 끊었으면 좋겠어요. 됐어요, 내 응용이도. 아니, 혜정이 저기 내년 계획 한번 얘기해봐. 우리 사연이 한번 얘기해봐. 가족끼리 그러면 안 되지. 혜정이 저기 동우 엄마. 쌍둥이도 있어. 내년 포부나 한번 얘기해보세요. 우리 아들 내년 고3이야. 내년에? 다들 기도해줘. 대학 잘 가라고. 인서울? 오케이. 다음에 우리 두섭이. 나는 됐고. 나도 돈 들어. 응용이가 내년에 잘 됐으면 좋겠어서. 응용이가 잘 돼가지고 선물이 잘 될게요. 다음에 우리 미경이. 내년에 미경이 어디가? 다음에 우리 정희. 이렇게 뵙게 돼서 너무 반갑고요. 너무 프로젝트다. 더 이제 안 나온 동물문화 회원분들도 다 같이 더 큰 자리에서 뵐 수 있었으면 좋겠습니다. 누구야? 경욱이 얘기해봐. 내년 포부. 내년에 국수 먹는 거냐? 국수는 따로 드시고요. 다들 건강하시고 내년에 제가 나올 테니까 내년에 꼭 봬요. 안녕. 네? 완식이도 한 번 해. 기록에 남는 거야. 고스코어비고. 셋째. 다음에 나 좀 잘 찍어봐. 짧게. 조용히 형입니다. 이렇게 바쁘신데 많은 분들이 보여주셔서 감사하고 항상 우리 동물들이 건강하고 밝은 모습으로 언제나 짧고 짧게. 여기 유지했으면 좋겠습니다. 감사합니다. 그래. 오케이.